আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরার অফিসো বাঙ্গা থাকি তিনজন মেহমান আইয়া উপস্থিত অইছইন, আপনারা দেখতে পাইতরা। আমরার বরাক কণ্ঠ অফিসো রোজা রমজান মাস, তান তেমন একটা মেহমানদারি করার কোনো সুযোগ পাইছি না আমরা, কারণ ইফতার পর্যন্ত তাইন থামতা নায়। তো রোজা মাস তানরে আমরা কিতাও আমরা বরাক কণ্ঠর পক্ষ থাকি দিমু। মোটামুটি আমি পরে একটা চিন্তা করলাম যে কিছু একটা দিয়া দেই, খালি আতে কিলা দিতাম ঘুরাইয়া, খারাপ লাগে। কারণ ভালোবাসার মানুষ তো, ভালোবাসার মানুষর প্রতি কিছু একটা, মানে, ভালোবাসার কিছু একটা দিতে লাগে। আর আমরার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মিসাক, সব থাকি বেশি মিসাক পছন্দ করতা, ভালোবাসতা। তো আজকে আপনারা আমরার এখানো আইছইন, খুশি উপলক্ষে আপনাদের হাতে একটা মিসাক উঠাই দিলাম। আমরা না, হ্যাঁ, কিছু আনতাম পারলাম না। এটা কিছু চিন্তা করেন না। ব্যবহার করবা, এটা ব্যবহার করার মানে এমনে তো রোজা তো যদি কেউ এটা ব্যবহার করে, না, না, ব্যবহার করে। এক রাকাত নামাজে 70 রাকাত মিলে, আর রোজা মাস তো 70 রাকাত এমনেও দিলেই না লাগে। না, ঠিক আছে। তখন কত সওয়াব। আমরা দুঃখিত, জিনিসের কথা, আমরা জি, জি, এটা কিছু না। এটা কিছু না। আপনারা মেহমান আইছইন, ভালো না, আমার ভিডিও বহুত ভালো লাগে, আমরা দেখি, আমরা মনে করো যতটুকু পারি শেয়ার করি, খুব ভালো লাগে, পছন্দ করি। তো আমরা এখানে মোটামুটি আমরা সব মেম্বার অকল উপস্থিত অইতাম পারছি না, দুঃখিত। আপনারা আইসলে সবর লগে দেখা সাক্ষাৎ করার। তো আমরা মানে যেগুলো যতজন ফ্রি আছলাম আজকে, আমরা আপনাদের লগে দেখা সাক্ষাৎ করছি। এখন আপনারা আমরার এখানো আইয়া কেমন লাগলো? কতটুকু ভালো লাগলো? আমরা খুব ভালো লাগছে। খুব ভালো লাগছে। একটু করছো কাজ করে আমরা বাবু বুঝা গেছে, রোজা মাস আইয়া আপনি তো দুঃখিত, দেন কিছু করতে পারছেন না। অতটুকু লাগছে যে রোজা থাকতে আমাদের বহুত কিছু করলেন। এখন শুক্রিয়া শুনছি যে রোজা মাস দেখো আবার যেখান আইছি দেখছি ওখানেও আমরা কাছ থেকে বহুত সবচেয়ে বড় জিনিস। আর খাওয়া বড় জিনিস নায়, আর তোমার এলাকা আমরা যেও বড় জিনিস নায়, মিলাদ দেখা মায়া মহব্বত একটা বড় জিনিস। জি, জি, আমার বহুত ভালো লাগছে, আর কইতাম কিতা, মনে করার মতো নাই। আমরা বরাক কণ্ঠর পক্ষ থেকে আপনাদের অশেষ ধন্যবাদ। আর মাঝে মধ্যে এই যাতায়াতের সময় আমরার এখানো ঢুকবা, দেখা করে যাইবা। আপনারা যেভাবে আমরারে ভালোবাসা দিয়া যাইতরা, ওরকম সারা জীবন দিয়া যাইতা। আর দোয়া করতা কথাটা যে আপনাদের যেগুলা নাটক আপনারার পছন্দ হয়, সমাজর মানুষর উপকার হয়, ওরকম নাটক আল্লায় আমরারে বানানির তৌফিক দিত। দোয়া আছে আপনার, আমরা। আর আমরার আব্দুল হকদার অভিনয় কেমন লাগে? সব ভালো, সব ভালো, ভালো লাগে। সব ভালো। আর শক্তিমান? শক্তিমান তো পুরা ভালো লাগে। আমার, আমি তো বললাম, প্রত্যেকটা জিনিস এ টু জেড আমার পছন্দ মতো। ইফজাল হোসেনের আমার ভালো ভাই লাগে। ইফজাল ভাই ঠিক আছে। ও আমরার অইলা এডিটর, ক্যামেরাম্যান আর অভিনেতা। তো নিশ্চয়ই অভিনয় তো দেখরা, ভালো লাগে। আমরার এখন অভিনয় দেখবা, আমরার দিলদার ভাই, যে মানে আমরার জাবিরর বাবা থাকইন ইটা, মানে তাইন মানে মারধরও করেন, বড় অত্যাচার করেন বাবার উপরে, বুঝছেন না? তাইন তান বুঝছি, আচ্ছা। তার নালিশ দেওয়ার যাইন, কিন্তু বিচার পাইন না মনে হয় লাস্টে। ও, দেখছি, দেখছি, ওই যে তাইন মারছইন। ওই মারছইন, তার বাবা বাড়ি মারছইন, এটা আসলে আমি কই মুতার সাথে, আরে। ওই আব্দুল্লাহ ভাই, কিছু কও। আমি আর কিতা কইতাম, তুমি আইছো, আমি খুব খুশ। যেমন নাটক আমি দেখো, ওটা শুনে আমার খুব দারুণ লাগছে, বুঝছেন? আর আপনারা নাটক দেখবা, আর কমেন্টে আমারে জানাইবা যে কোনো ভুল হইয়া থাকে আমরা, বুঝছেন? 100 বার আমরা কোনো সময় যদি, আমরা তো মানুষ মাত্র ভুল হয়, আমরা ভুল তো আর আমরা ভুল তো করতে পারছি না। আমরা চাই না, আশা করি ভুল হইতো না। আমরা বাজার তো অলরেডি আমরা ওদিন গিয়া আইছি। মানে, ওই, বহুত মানে কয়েক ধরনের আইটেম, মানে প্রচুর আইটেম বানাইছি নাকি, মানে খাওয়া তো বহুত সময় গেছে গিয়া। বহুত সময় গেছে। ধন্যবাদ, ভালা ভালা খানি খাওয়ানির লাগি। না, আমরা অন্য, শুনো, আমরা অন্য ভিডিও তো হাতে খুব ভালা ভাই। আজকের মানে অতিথি অকলর সঙ্গে একটু হাসি ফুর্তি করলাম, আর এই হাসি ফুর্তিটা আপনাদের সঙ্গে শেয়ার করলাম। আপনারা দেখতে থাকবা, আর যদি কোনো মানে আমরার ফ্যান বা আমরার ফলোয়ার যারা আছইন, আপনারা কোনো সময় ইচ্ছা জাগে আমরার লগে দেখা করার, কারণ ভাই একটু আগে কইছইন, তার কথাটা আমার ভালা লাগছে যে আপনারা যদি সব ফলোয়ার্সর লগে দেখা করা যায় যে আপনারা নাটক বানাইবার সময় পাইতা নায়, কারণ আপনারা নাটক দেখরা মানুষ বেশি। এর লাগি আমরা হয়তো আপনাদের লগে মিলতে কষ্ট অইবো, আপনারা যে কোনো সময় আইবা, আমরার লগে যোগাযোগ করি আইবা, আমরা দেখা করমু। আজকে দিলে আমরা ভাইয়াইন আইছইন দেখা করার, আর হাসি ফুর্তি করলাম, ভালা লাগলো। সবাই সাথে থাকবা, ধন্যবাদ।